10 ตุลา 11 พฤศจิกา 12 ธันวาคม โอ้ ญาติโยมตังหลาย ป๊อบแป๊บ ป๊อบแป๊บ เริ่มต้น 2566 ผ่านไปแล้วเนอะ ผ่านไปกี่เดือนแล้วเนี่ย 8 เดือน 9 เดือน เดือนตี้ 10 จะก้าวย่างเข้ามาแล้วนี่ วันนี้วันถ้วนสองของเดือนตี้ 10 เดือนตุลาคม พุทธศักราช 2566 ปี๋นี้เป๋นปี๋อธิกมาส ก๋านเข้าพรรษาได้เลื่อนมาอีก 1 เดือน ปานสะนี้ ถ้าเป๋นเดือนเวลาปกติ เดือนนี้มันก็จะเป๋นเดือนมาหยังนี่ เดือนนี้ก็เป๋นเดือนเกี๋ยงอะกาเนาะ บ่าเดี่ยวนี้ เดือนนี้เป๋นเดือน 12 อยู่นี่ เดือน 12 แรม 3 ค่ำ เดือน 12 แรม 3 ค่ำ พร่ำว่าเป๋นวันจันทรังสี คืนวันนี้ คืนวันนี้จันทร์ พระจันทร์ถ้าจะหันถี่หันถ้วนนะญาติโยมตังหลาย แรม 3 ค่ำ ค่อนไปตางลุ่มปู้นน่ะเนาะ แรม 3 ค่ำนี่ เดือน 12 แฮม 3 ค่ำ แต่ก็อยู่ในช่วงของเดือน 12 อยู่เนอะ ญาติโยมตังหลาย อยู่ในช่วงของเดือน 12 อยู่ จะได้ฮะก็ ก๋านทำบุญทำตานก็เดือน 12 อยู่เนอะ เดี๋ยวฮับโทรศัพท์แป๊บนึ่ง เหรอ ตะกี้โทร ไอ้กี้สัญญาณมันส่งบ่ได้ บ่าเดี่ยวนี้ได้ละ ขอบใจ๋มาก มัวไปเสียเวลากับ ตุ้งติ้ง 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 หมู่นี้กะ สัญญาณวิทยุ มันส่งบ่ออก ญาติโยมตังหลาย ตะกี้นะ มันส่งบ่ออก ส่งอย่างหื้อก็ได้ บ่ไปวะ เจเจคุมเครื่องอยู่วัดปากตางเจริญปู้น ปัดเถาะ ขะใจ๋ส่งมาตุ๊ลุงดอย เปิ้นจะออกละรายก๋าน เลื่อนไปหลายนาทีละ ตังเพก็พยายามตี้จะส่งไป มันส่งบ่ออก มันเป๋นจะใดของมัน ก่ำลังว่าเขามากดเล่นเหียก้า ผ่อก็บ่หันใผมาเล่นนิ่งเก่านะ จะมีก็ไอ้สีทองอะกะ สีทองนี่มันเป๋นแมวลูก แมวน่าฮักสีทอง มันจะมาย่ำตะหมู่เนี่ย ตะหมู่คีย์บอร์ดคีย์เบิร์ดหมู่เนี่ย เดี๋ยวนี้ยับปู้น เอาไปขังไว้ในห้องปู้น ถ้ามันอั้นบ่ได้ มันจะลู่ออกอากาศตวย เดือน 12 แฮม ไปจ๋นเถิงเดือน 12 ดับ ช่วงนี้เป๋นช่วงเทศกาล ตานเปรตตานผี ทำบุญสุนทานเนาะ หมู่เฮาตังหลายก็ได้ทำบุญสุนทานมากั๋นก็มากหน้าหลายต๋า หลายผู้หลายคน ต่างผู้ต่างคนก็ได้จัดก๋านจัดแจ๋งแต่งดา ทำบุญทำตานขันข้าว ไปหาบรรพบุรุษ ไปหาผู้มีอุปการะคุณตังหลาย ตี้เปิ้นได้ล่วงลับดับขันธ์ไป ก็เป๋นสิ่งตี้ดี ตี้มีความสำนึกในอุปการะของผู้ตี้มีอุปการะต่อเฮามาก่อน เฮาเป๋นผู้ตี้ ฮับช่วง ฮับมรดก มรดกอันล้ำค่าของบรรพบุรุษตี้มอบหื้อเฮา มีบิดามารดาเป๋นต้น อย่างอื่นเฮาบ่ว่ากั๋น แต่มรดกตี้ใผๆ บ่อาจจะปฏิเสธได้ อันนั้นก็คือ ร่างกายอันกว้างศอกยาววาหนาคืบ ตี้เฮาใจ๊อยู่ตึงมื้อตึงวันนี้ เฮาเจ้าเปิ้น เฮายืมเปิ้น เฮามาอาศัยของหังเปิ้นลู่นี่ ร่างกายอันกว้างศอกยาววานี่ แล้วเฮาก็เข้ามาอาศัย ตี้ป้อแม่ของเฮาเปิ้นแป๋งไว้ เฮาเข้ามาอาศัย แล้วก็เอาไปเยียะสะปะสะเปดเน่อ เอาไปบำเพ็ญบุญ หื้อเกิดบุญเกิดกุศล ก็มีบ่น้อยเหมือนกั๋น เอาไปกระทำในตางตี้บ่ดี บ่สมดังกำตั้งใจ๋ ความตั้งใจ๋ของผู้เป๋นเจ้าของ อันนั้นก็คือบิดามารดา เปิ้นพยายามทะนุถนอมกล่อมเกลี้ยงเลี้ยงมา ตั้งแต่ตั๋วเล็กๆ ตั้งแต่ตั๋วเล็กๆ 2 กิโล 3 กิโล 4 กิโล ขึ้นมาเรื่อยๆ จ๋นกระทั่งเถิงเวลานี้ 50 60 กิโล บางพ่องเป๋น100 กว่ากิโล ก็ด้วยก๋านกล่อมเกลี้ยงเลี้ยงดูของเปิ้นด้วยดี นั่นแหละ เปิ้นมีสิทธิ์ มีสิทธิในตั๋วของเฮาเนาะ เฮาในตี้นี้หมายเถิงจิตใจ๋นะ หมายเถิงนามธรรม หมายเถิง ขันธ์ห้า ตี้หมายเถิงจิตเถิงวิญญาณตี้เข้ามาอาศัยร่างก๋ายนี้ ไปอยู่ในถ้ำคือหัวใจ๋ เปิ้นว่าถ้ำนี่คือหัวใจ๋ลูก หัตถยังคูหา ถ้ำประดุจหัวใจ๋ หัวใจ๋ประดุจถ้ำอีกอะเนาะ หัวใจ๋เป๋นดั่งถ้ำ แต่ว่าจิตของคนเฮานั้นบ่ใจ้อยู่ก้าตี้หัวใจ๋อย่างเดียวนะ มันมีทั่วตั๋วไปหมด มันเกี่ยวกับลองหยิกผ่อก่ะ หยิกไหนเจ็บหั้น แสดงว่า จิตใจ๋ของเฮามีอยู่ทุกตี้ทุกแห่ง ตี้จริงมันก็ต่างคนต่างอยู่อะ จิตใจ๋ก็ปอจิตใจ๋ ร่างก๋าย รูปร่างก๋ายก็ส่วนของรูปร่างก๋าย แต่ว่าเฮาไปยึดติดฝังแน่นจ๋นลืมไปว่า ระหว่างใจ๋กับตั๋วนั้น ตี้จริงมันคนละอันกั๋น ในขณะตี้เฮาปฏิสนธิอยู่ในต๊องป้อต๊องแม่เฮานั้น เป๋นรูปเป๋นร่างขึ้นมา ปัญจสาขาครบถ้วนแล้วบ่ ก็จะมี จิตไปปฏิสนธิ จิตตี้เข้าไปปฏิสนธินั่นน่ะ ตี้เฮาก่ำลังฮู้สึกตั๋วอยู่บ่าเดี่ยวเนี้ย ได้ยินได้ฟัง ฟังแล้วก็เข้าอกเข้าใจ๋ ตั๋วเนี้ยมันไปเข้าไปอาศัยในร่างก๋าย ของป้อของแม่ตี้เปิ้น จ้วยกั๋นประคับประคอง เลี้ยงดูมา จ๋นใหญ่หน้ากล้าบาน จ๋นบ่าเดี่ยวนี้หมู่เฮาตังหลายตี้ฟังอยู่นี่ก็ เลย 60-70 ปี๋ขึ้นมาแล้วหมดอะเนาะ ก็จะมีส่วนน้อยตี้ต่ำกว่านี้ เฮาเข้ามาอาศัย แล้วเฮาก็ยืมมือเปิ้น ยืมมือเปิ้น ยืมมือเปิ้นไปไหว้ ยืมมือเปิ้นไปกราบ ยืมมือเปิ้นไปแป๋งสวยดอก ยืมมือเปิ้นไป อะหยังอะ นั่งสมาธิภาวนา หันเนาะ ยืมมือยืมตั๋วเปิ้น มาอาศัยเปิ้น บางคนก็ใจ๊เวลาได้เมิน มาอาศัย บางคนก็สามารถตี้จะประคับประคอง ประคบประหงม ร่างก๋ายนี่หื้อได้หลายขวบหลายปี๋ หลายสิบปี๋ บางคนไปเถิง 100 ปี๋ 100 ป๋ายปี๋ก็มี ก็แสดงว่าไปยืมเปิ้นได้มาเมิน แต่ตี้เฮา อยู่บ่าเดี่ยวนี้ ยังบ่เถิง 100 ปี๋สักคนเต๊อะก้าเนาะ บางคนก็เกือบไปละ ถ้าใผเถิง 100 ปี๋ขอโทรมาบอกกำเน่อ บึดอะ เต้า ถ้าจะม่วนอกม่วนใจ๋ แต่ก็ยังว่านั่นเนาะ ถ้าอยู่เมินไป เก๋ณฑ์เปิ้นนี่ บ่าเดี่ยวนี้ ในยุคนี้ สมัยนี้นี่ เปิ้นตั้งเก๋ณฑ์ไว้ประมาณ70 ปี๋อี้ลูก 70 ปี๋ ถ้าเกิน70 ปี๋ไปนี่ อยู่ได้โดยบุญอะ บุญก้ำบุญจู บางทีก็อยู่ได้โดยบาป ตี้อยู่ได้โดยความสุขเนาะ 70 ปี๋ขึ้นไปนี่นะ ร่างก๋ายสมบูรณ์แข็งแรง ไปได้มาได้ กิ๋นได้ อันนี้เรียกว่าอยู่ได้โดยบุญ ถ้าเกิน70 ไปแล้ว ถ้าเกิน 70 ขึ้นมาแล้วนี่ อยู่บ่ค่อยสมบูรณ์ ร่างก๋ายผิวพรรณเหี่ยวแห้งเนาะ ผอมลง ผอมลง กิ๋นข้าวก็บ่ลำ กิ๋นน้ำก็บ่กืน ต๋ายก็บ่ต๋าย เนี่ย ก็อยู่อย่างอี้ อยู่อย่างทรมาน ใค่ต๋ายแต๊เน่อ มันก็บ่ต๋าย ใค่ป๊นวิบากกรรม แต่มันก็ยังบ่ต๋าย ถ้าอยู่เนี่ย อยู่อย่างในลักษณะนี้นี่ อยู่ใจ๊หนี้เวรหนี้กรรม ตี้ไปเอาในส่วนตี้บ่ดีอะ ตี้เอาไปเยียะในตางตี้บ่ดี เหมือนนั้นนะ บ่ใจ้บ่าเดี่ยวนี้ อาจจะเป๋นภพก่อนจาติก่อน ภพใดจาติใดบ่ฮู้มันละ เป๋นหมื่นเป๋นแสนจาติปู้นน่ะ ตี้เฮาเกิดมาเนี่ยนะ ตี้เฮามาเป๋นคนบ่าเดี่ยวได้เนี่ย เฮาได้สร้างบุญสร้างบาปมานักต่อนัก บางจาติเฮาไปเกิดในตี้ดี ก็มีโอกาสได้ทำบุญสุนทาน สร้างบารมี บางจาติอกุศลกรรมมันแฮง จักเอาจิตวิญญาณของเฮาไปตกอยู่ในโม่งตี้มันบ่ค่อยดี มีก๋านทำมาหากิ๋นเลี้ยงชีพ โดยก๋านฆ่าสัตว์ตัดชีวิต ลักจ้องย่องเบา ประพฤติผิด ผัวผิดเมียเปิ้น ใจ๊กำอู้มุสา ปากกระด้าง บ่มีวาจ๋าตี้เป๋นสัมมาคารวะ นะ ตกล่มตกจ๋มอยู่กับอบายมุข เป๋นผู้ตี้ชอบดื่ม ชอบดื่ม ชอบเสพสารเสพติดอะหยังต่างๆ แล้วก็ไปก่อเวรก่อกรรมอย่างอื่นๆ เพิ่มขึ้นไปแถม โดยวิบากกรรมอันนั้นน่ะ มาตอบสนองหื้อเฮาได้ฮับความบ่ม่วน ความบ่สบาย โรคภัยไข้เจ็บต่างๆ มาเบียดเบียนหื้อเฮาได้ฮับตุ๊กขเวทนา อันนี้เป๋นวิบากกรรมในฝ่ายตี้บ่ดีเนาะ ในฝ่ายตี้บ่ดีมันหื้อผล บ่ว่าจะเป๋นก๋านหื้อผลในระยะยาว เป๋นวัน เป๋นเดือน เป๋นปี๋ 2 ปี๋ 3 ปี๋ บางคนจะเป๋น 5 ปี๋ 10 ปี๋ ก็นอนอยู่ เยียะหยังก็บ่ได้ ก็ได้รับผล ได้รับผลในสิ่งตี้เฮาได้ทำไว้แล้ว เฮาทำไว้เมื่อใดเฮาก็บ่ฮู้ แต่นั่นแหละ คือเมื่อทำไปแล้วมันทำคืนบ่ได้ เมื่อมันทำคืนบ่ได้ มันก็มีอยู่อย่างเดียว คือทำใหม่ เริ่มต้นใหม่ ทำใหม่ กึ๊ดได้ สำนึกได้ ก็ตั้งอกตั้งใจ๋ แผ่ความตุ๊กข์ความทรมาน ความบ่ม่วน มันจะเป๋นส่วน สำนึกได้ ก็ตั้งอกตั้งใจ๋ แผ่ความตุ๊กข์ความทรมาน ความบ่ม่วน มันจะเป๋นส่วนเสี้ยวนึ่งของ เปิ้นเถิงว่า กรรม มะโยนิ กัมมะภัต ผู้ตี้หนักอกหนักใจ๋อยู่ก็จะได้เบาอกเบาใจ๋เนาะ ป้ออุ๊ยแม่อุ๊ยตังหลาย ตี้สุขภาพบ่เอื้ออำนวย มะโยนิ กัมมะภัต ผู้ตี้หนักอกหนักใจ๋อยู่ก็จะได้เบาอกเบาใจ๋เนาะ ป้ออุ๊ยแม่อุ๊ยตังหลาย ตี้สุขภาพบ่เอื้ออำนวย นอนละ แม้แต่จะยกมือไหว้ บางคนก็ยกได้ข้างเดียว บางคนก็ยกขึ้นบ่ได้เลยเอี้ย บางคนยกขึ้นมาได้แค่ข้อศอก บ่สามารถตี้จะเอามาประนมประกบกั๋นได้ ก็เพราะวิบากกรรม อันใดอันนึ่งตี้เฮาได้ไปทำไว้แล้ว เฮาก็ตั้งจิตหื้อเป๋นบุญเป๋นกุศลเอาไว้ สำนึกเถิงความผิดว่าตี้เฮาได้ฮับความทุกข์ทรมานอยู่ในเวลานี้ ก็เพราะว่าเฮาได้ไปทำความผิดเอาไว้ เป๋นกุศลเอาไว้ สำนึกเถิงความผิดว่าตี้เฮาได้ฮับความทุกข์ทรมาน